샬롬, 샬롬, 최양구 목사입니다. 오늘도 여러분들과 함께 주님의 밥께서 만들어주신 귀한 생명의 밥상을 함께 이제는 함께 한번 살아나갔으면 좋겠습니다. 어차피 영상이기 때문에 일방적으로 제가 여러분에게 말씀을 드리는 것 같은 오해가 생길 수가 있지만, 여러분이 늘 언제나 이 방송을 듣고 늘 댓글이나 다양한 방법을 통하여 서로 이 말씀을 들은 후에 변화되어지는 우리의 삶의 이야기들을 함께 나눌 수 있는 시간이 우리가 오프라인 속에서도 각처에서 생겨났으면 합니다. 특별히 이미 해외에서는 이러한 분위기들이 많이 일어나는데, 국내에서 우리 성도들 간에 아니면 혹은 아직 예수를 알지 못하는 사람 가운데서 관심 있는 분들이 함께 모여 서로가 사랑의 교제를 말씀으로 나누었으면 하는 자그마한 소원이 오늘 이 아침도 저희 마음에 부딪혀옵니다. 사랑하는 성도 여러분, 오늘도 아침 햇살 같은 하루를 소망합니다. 오늘 하루도 힘차게 시작하셔서 즐겁게 마무리 지으시기를 말씀을 나누기 전에 먼저 축원합니다. 우리가 바깥에 나가면 바람이 부는데 이 바람 자체는 소리가 없습니다. 그런데 바람 자체는 소리가 없어도 그것이 다른 사물과 마주치면 아주 다양한 수천 수만 개의 다양한 소리를 냅니다. 우주의 온갖 사물과 피조물들은 각각의 모양과 환경에 따라 바람과 더불어 부딪혀 바람과 더불어 서로 다른 소리를 내어서 우리에게 들려주고 서로에게 들려주는 것을 우리가 알고 있지요. 다만 관심이 부족할 따름입니다. 살랑살랑 봄바람이 불어온다고 합니다. 쌩쌩쌩 겨울에 찬바람이 불어옵니다. 바람은 책상을 사르르 넘기고요, 나무잎을 흔들어 사각사각 소리를 내고 창문을 딸캉딸캉 흔듭니다. 강한 바람은 창문의 유리창을 깨기도 한다고 해서 유리창에 테이프를 붙이라고 경고방송도 때로는 들려옵니다. 그렇다면 사랑하는 성도 여러분, 우리와 마주친 바람은 과연 어떤 소리를 낼까요? 이것을 여러분과 함께 나누기 위해서 앞의 말들을 서두에 끄는 것입니다. 그렇다면 나와 여러분과 마주친 바람은 어떤 소리를 낼까요? 여러분과 마주친 바람은 어떤 소리를 낼까요? 한번 이 시간에 스스로에게 답을 해보시면 어떨까요? 흥에 겨운 콧노래일까요? 또는 기분 좋은 웃음소리를 닮은 소리일까요? 바람이 성령의 바람이, 하늘의 바람이 말씀과 부딪혀 나는 그 소리, 태초 이전의 소리를 갈망하며 듣고 싶기 때문에 이 자리를 만드는 겁니다. 하나님 나의 아버지요, 말씀이, 성령이, 하늘의 신바람이 말씀과 부딪혀 나는 그 소리, 그것은 태초 이후의 소리가 아니라 태초 이전의 소리일 것입니다. 하나님 나의 아버지, 그 소리가 듣고 싶습니다. 오늘도 성령의 충만함을, 성령의 바람을 오늘 이 시간 우리에게 불어 주옵소서. 그래서 이 말씀이 전해가는 동안에, 이 말씀이 소리를 타고 나가는 동안에 성령의 바람과 부딪혀서 진정 누구도 들을 수 없는 태초 이전에 그 갈망했던 그 소리가 아버지 하나님의 은혜로 여러분의 영혼 가운데 심겨지기를 주님의 이름으로 축원합니다. 축원합니다. 씨가 다음에 밭에 뿌릴 씨들은 아주 수분이 없는 건조 상태로 되어 있습니다. 그것은 다른 말로 말하면 죽어 있는 겁니다. 씨가 수분이 없이 건조 상태에 있게 되면 그건 사실은 죽어 있는 상태입니다. 그런데 신기하게 거기에 물이 들어가면 죽어있던 생명이 살아나 뿌리 내리고 싹이 나고 줄기가 자라 꽃을 피고 열매를 맺지 않습니까? 죽은 씨앗 속에 물이 들어가면 생명이 살아납니다.
물이라고 하는 것은 성경에서 말하기를 생명이요 말씀이요 예수 그리스도를 의미합니다. 마임이라고 하는 이 물이라는 히브리 글자는 말씀 두 개를 오른쪽 왼쪽으로 들고 있는 모습이 바로 마임의 모습, 물의 모습입니다. 좌우가 말씀으로 균형을 이루고 있는 그 말씀, 그 물이 죽은 우리의 영혼 속에 들어가도 우리는 어떤 경우에도 싹이 나고 뿌리 내리고 열매를 맺는다 그 말입니다. 우리 예수 그리스도는 생명의 물이요 우리 배에서 넘쳐나는 생수임을 우리는 알고 있습니다. 예수 그리스도는 생명의 씨앗입니다. 2000년이 지난 씨앗이지만 그 씨가 건조지대 사막지대에서 발견됐다 하더라도 물을 주면 그대로 생명의 싹을 돋습니다. 그 말은 씨앗 자체에 생명이 있는 것이 아니라 물에 생명이 있다는 것을 말씀드리는 겁니다. 씨앗 자체에 생명이 있는 것이 아니라 물이 더해짐으로 말미암아 그 속에 있는 그 식물만의 고유한 것들이 기억이 나가지고 싹이 돋아 꽃이 피고 열매를 맺는 겁니다. 수천 가지 아름다운 색깔로 피어나지 않습니까? 다양한 향기를 발하지 않습니까? 벌을 불러들이고 나비를 불러들이고 사람의 코를 불러들입니다. 이것은 바로 뭡니까? 거기에 물이 더해졌기 때문입니다. 빛이 있으라, 땅이 있으라, 하늘에 새가 있으라 말씀하신 그 소리가 바로 물입니다. 태초 이전의 소리입니다. 그 태초 이전의 소리가 떨어지는 것마다 우리 눈에 보이는 그 모든 만물이 피조되고 살아나는 것입니다. 오늘도 다시 한번 강조하지만 창세기 1장 1절 태초에 내가 하늘과 땅을 창조하였느니라. 이 1장 1절을 읽을 때 성령의 바람이 와서 이 1장 1절 읽는 내 소리와 성령의 바람이 부딪히게 되면 우리가 들어보지 못한 하나님이 우리에게 꼭 전해주고 싶었던 그 피조세계가 우리의 삶 가운데 새롭게 날마다 창조되어짐을 경험할 것입니다. 창세기 1장 1절이 기존 세계 관념에 젖어있던 사람들에게는 말로 표현할 수 없는 혼돈 기품으로 연결되겠지요. 그게 바로 창세기 1장 2절의 세계입니다. 우리가 어떤 것을 모르고 있다가 깨닫게 되면, 알게 되면, 발견하게 되면 그 순간에 기쁨도 오지만 그것을 감당할 수 없고 이해하지 못해서 혼돈과 혼란이 오는 겁니다. 장님이 평생을 앞을 보지 못하고 살다가 장님이 눈을 뜨게 되면 어떻게 됩니까? 며칠 동안, 맨날 동안은 그 보이는 것 때문에 혼란스러워서 감당할 수가 없다고 합니다. 다시 내가 눈이 멀었으면 하고 눈을 순간적으로 가려본다고 합니다. 천지를 통해 하늘과 땅을 통해 내가 누군지 말씀하시는 하나님 아버지의 음성을 듣고 우리 마음속에 감동과 깨달음이 오는 순간 인간들에게는 할렐루야라는 소리보다도 그 소리를 감당할 수 없어, 그 깨달음을 감당할 수 없어 육신의 몸으로 그 모든 것을 수용할 수가 없기 때문에 발생하는 혼돈과 공허와 기쁨을 바로 창세기 1장 2절에서 말씀하고 있는 겁니다. 하나님 아버지의 첫 소리를 듣고 두렵고 혼란하지 않을 사람이 있겠습니까? 그것이 바로 창세기 1장 2절의 혼돈과 공허와 기쁨 가운데 있는 우리들을 품으시는 성령의 운행하심이 바로 창세기 1장 2절입니다. 하나님, 우리 한글로 이렇게 그분을 부를 수 있다는 것 너무나 답답합니다. 우리가 어떤 사람에게 이름을 정해주는 순간, 이름을 부르는 순간 그 사람은 이름 안에 제한되어버리고 각혀버리고 맙니다. 이름 너머에 있는 그 사람의 아름다움과 영원함과 넓음을 볼 수가 없습니다. 맞습니다. 하나님이라고 우리가 부르고 있지만 하나님이라고 부르는 순간에 우리 인간이 하나님이란 단어 속에 알고 있는 것에 갇혀버리고 마는 하나님으로 만들어버리고 맙니다. 그래서 그저 하나님이라고 부를 수밖에 없지만 하나님이라고 부를 때 성령의 바람이
부딪혀와서 나에게 스쳐가는 그분에 대한 생각이 있습니다. 그것은 누구도 제한하고 가다둘 수가 없습니다. 속에 가려진 말, 내 영혼 깊숙한 곳에서 꺼내고픈 말, 가리워둔 말, 그 소리들을 종이에다가 문자로 적어서 우리에게 선물로 주신 것이 성경입니다. 그러므로 하늘의 바람이 그 성경에 읽는 우리들의 마음과 소리 속에 부딪혀 오지 아니하면 속에 가렸던 말, 꺼내고픈 말, 가리웠던 말을 우리가 제대로 이해하고 받아들일 수가 없습니다. 그러므로 성경을 읽고 우리가 깨달을 때 할렐루야 기쁨이 오고 앞이 환하게 보이는 것이 아니라 당장은 혼돈과 혼란 속에 빠집니다. 어찌할지 모릅니다. 내가 잘못 알고 있는 것이 아닌가, 내가 혹시 들어올지도 모릅니다. 그럴 때 그것을 미리 알고 계셨던 하나님의 성령이 이제는 바람으로만 우리에게 오는 것이 아니라 우리를 품어 버리시는 그 모습이 창세기 1장 2절에 그려져 있습니다. 깨달음. 그러나 장님이 눈뜬 후 희미하게 보이고 인식하는 것처럼 그것으로 인도하시는 노래가 바로 창조의 7일간의 이야기라는 사실을 여러분이 기억해 두세요. 우리가 오래전에 죽은 신해철 가수를 알고 있죠. 저는 신해철 가수를 굉장히 좋아했던 사람입니다. 특별히 그가 부르는 그 노래의 맥도 좋지만 그가 부르는 가사의 내용들이 그렇게 사회를 질책하고 변화시키려고 하는 끊임없는 도전의식이 있는 것을 보고 저는 그 젊은 신해철 가수를 좋아했습니다. 그런데 많은 생을 살지 못하고 중간에 죽고 말았습니다. 그가 늘 하던 이야기가 있습니다. 가장 낮은 곳에서 많은 사람들의 이야기를 듣겠다. 어떻게 가수가 철학자도 아니고 목사도 아니고 음악을 하는 이분이 그런 마음으로 작곡을 하고 글을 썼을까? 그러면서 가장 낮은 곳에서 많은 사람들의 이야기를 듣겠다던 고 신해철 가수. 그러면서 말합니다. 아이는 꿈꾸고 그대는 영원히 춤추네. 이렇게 어린 나이와 같은 마음이 아니면, 어린 나이 같지 아니하면 하늘나라에 갈 수 없다고, 어린 나이가 바로 하늘나라의 주인공이라고 하신 예수 그리스도, 어린 나이가 내게로 오는 것을 금하지 말라고 하신 예수 그리스도의 마음을 이렇게 잘 표현한 사람이 저는 별로 못 봤습니다. 아이는 꿈꾸고 그대는 영원히 춤추네. 내 영혼 속에 어린아이가 꿈을 꾸고 있기 때문에 그 꿈으로 인하여 성령과 함께 성령의 춤을, 하늘의 춤을 추는 것을 보고 싶다고 얘기했던 고 신해철 가수의 모습이 오늘 말씀을 전하는 가운데 제 눈앞에, 영상 앞에 환하게 보입니다. 당신 신해철 가수는 하나님의 나라에서 복된 영혼을 누리고 있을 것이라고 믿고 우리 나중에 보자고 이야기를 하면서 말씀을 넘어갑니다. 창세기 1장 1절을 언제 누구에게 했느냐에 따라 그 말씀의 의미와 깨달음은 전혀 달라질 수가 있습니다. 수천 년 지난 일을 광야에서 도망쳐 나온 모세와 히브리인들에게, 그리고 그로부터 수천 년이 더 지난 지금 여러분과 저에게 어디에서 누구에게 하느냐에 따라 지대한 영향을 끼칠 수가 있고 다른 영향을 줄 수가 있습니다. 그런 공포스러운 애굽에서 탈출해서 아무것도 없는 죽음의 사막에서 이 말씀을, 창세기 1장 1절 말씀을 듣는 사람들과 모든 과학적인 여건으로 편하게 살고 있는 우리들에게 들려오는 창세기 1장 1절의 말씀이 전혀 다를 수밖에 없습니다. 그 다름을 하늘의 바람이 불어와 그 소리와 부딪힐 때만이 동일한 은혜와 동일한 소리와 동일한 가르움의 소리를 우리가 들을 수가 있습니다. 예를 들면요, 우리 한국 사람처럼 커피를 좋아하고 많이 마시는 사람도 없다고 하는데 제가 여러분에게 말합니다. 자매님, 형제님, 우리 커피 한잔 해요. 이 커피 한잔 해요 라는 말도 성도와 성도 사이, 남녀 연인 사이에는 이 말할 때 한번 좋은 시간을 가져보자, 혹은 여인 사이에는 데이트하자는 의미로 들리지만
직장에서 직장 상사가 그 밑에 직원에게 어이 미스터 채 이따가 커피 한잔 해 한다면 이거는 심각한 이야기의 예고편일 수도 있는 것입니다. 또한 커피를 마시는 시간에 따라 마시는 사람의 감성이 틀리다고 하는 것은 이미 우리가 알고 있습니다. 창세기 4장에 보면 원죄로 인해 강제 추방되어 반드시 죽어야 한다면 아담과 이브는 에덴에서 나온 즉시 우리가 말하는 그 오해라고 하는 원죄로 인해서 저주를 받아가지고 에덴 동산에서 강제로 쫓겨남을 당해 반드시 그 명령대로 죽어야 한다면 그 공포스러운 마음속에서 아담과 이브는 에덴에서 나온 즉시 성경에서 말하는 대로 하나님께 속죄의 제사를 드려야 하는 것이 맞는 것 아닙니까? 그런데도 그런 언급이 전혀 없다가 어느 정도 시간이 지난 후에 가인과 아벨이 태어난 후 세월이 흘러 그 아담과 이브의 얘기는 쏙 빠지고 가인과 아벨이 하나님께 제사를 지냈고 라는 말이 나옵니다. 그렇다면 아버지 어머니가 드리는 제사를 보지 못했는데 그 가인과 아벨 그 자녀들은 어떻게 제사에 대해서 알았을까? 성경에 이런 방구도 없는데 이런 생각 안 듭니까? 만약에 부모로부터 보고 배웠다면 가인 제사는 안 받으시고 아벨 제사만 받았다는 이야기가 나올 수 없는 것 아닙니까? 또한 여기서의 제사는 우리가 말하는 속죄 제사냐, 죄를 속해달라는 속죄 제사냐, 하나님과 화목하기 원하는 화목 제사냐 라는 것도 성경에는 전혀 우리에게 이야기하지 않고 있습니다. 무의식적으로 아담의 불순종의 죄로 인한 속죄 제사라고 우리가 자기들의 생각으로 인간의 생각으로 들은 대로 언급을 하고 그렇게 믿고 있는데 이건 우리의 생각이지 우리 믿음의 선배들의 생각이지 성경적인 사고는 아닙니다. 만약 이것을 원죄의 개념을 벗어나 생각해보면 어떤 이야기가 될까요? 이것을 얘기하고 싶은 겁니다. 원죄 사건이 없다면 과연 우리가 믿고 있는 믿음 속에서 예수는 우리에게 뭔가 이 말입니다. 굳이 원죄 때문에 예수가 인자로 오신 것이라면 그 죄는 예수가 육신을 입고 오시도록 한 통로 역할에 지나지 않는 것 아닌가요? 원죄가 아닌데 잘못 생각하고 있다면 예수의 오심은 모든 인류에게 보편적이고도 초월적인 복이 되지 않을까요? 하나님의 온 피조물을 향한 사랑이 되지 않을까요? 하나님의 나라로 인도하기 위한 새하늘과 새 땅이 아닐까요? 세월이 지난 후에 이렇게 창세기 4장에서 나옵니다. 세월이 지난 후에 가인과 아벨이 이제 제사를 드린다는 얘기가 나옵니다. 세월이 지난 후에 이 말은 원래 히브리 원어대로 정확히 번역하면 날의 끝에 존재했을 때 이 말입니다. 세월이 지나다고 하는 그런 일반적인 뜻이 아니라 날의 끝에 존재했을 때 제사를 드렸다는 말이죠. 성인이 되어 청년이 되어 제사를 드렸다는 말이 아닙니다. 창세기 4장 2절에 하와가 말하기를 내가 하나님으로 말미암아 아들을 낳았다. 이런 얘기가 나옵니다. 그리고 세월이 지난 후에 제사의 문제로 인해서 가인이 아벨을 죽은 사건들이 연이어 나옵니다. 아담은 아벨이 죽고 셋을 낳은 후 그 뒤에도 800년가량 더 살다가 죽었다고 하면서 아담의 어떤 구체적인 행위에 대해서는 전혀 나오지 않고 있습니다. 그가 정말 쫓겨났다면 어떠한 쫓겨남의 죄를 해결하려고 용서받으려고 어떤 일을 했다든지 아니면 어떤 일을 했다든지 하는 얘기를 전혀 나오지 않습니다. 에덴 동산에서 나와서 가인과 아벨을 낳고 아벨 대신 셋을 낳고 800년을 살다가 죽었다. 어떻게 살았는지 우리에게 이런 방구 얘기하지 않고 있습니다. 빛과 어둠에 갇혀 혼돈이라는 말이 나옵니다.
혼돈이라는 말은 빛과 어둠에 갇혀 있는 겁니다. 빛에만 갇혀 있는 것도 아니고 어둠에만 갇혀 있는 것도 아니고 빛과 어둠에 갇혀 있는 것이 바로 혼돈입니다. 그래서 그 빛과 어둠에 갇힌 혼돈 속에서 아름다운 생명의 꽃이 피는 겁니다. 예수 그리스도 그대와 함께라면 죽음도 절망도 찬란한 꽃이 되리라고 고백할 수가 있는 겁니다. 이 태초에라는 베레시트라는 히브리어가 헬라어로 바뀌면 아르케라는 말로 번역이 됩니다. 우리나라 성경에는 두 개 다 베레시트나 아르케나 태초에라고 번역했습니다. 아르케란 단어가 처음 나온 것은 에베소에서 목회를 했던 사도 요한이 요한복음 1장 1절에 처음으로 사용함으로 성경에 등장합니다. 태초에 말씀이 계셨나니 아르케 이게 태초입니다. 마찬가지로 신구약 중간지대 말라기가 끝나고 예수 그리스도 오시기 전 그 사이 400~500년 동안 철학이라는 것이 생겨났습니다. 그때 철학을 하던 고대 그리스 철학자들의 관심은 오직 한 가지였습니다. 아르케, 본질이 뭐냐? 처음이 뭐냐? 이것을 가지고 각자 환경과 처지와 자라온 삶에 따라 달리 이것이 본질이야, 이것이 처음이야 라고 이야기했습니다. 다시 말하면 아르케라는 말은, 베레시트라는 말은 무슨 말이냐? 수없이 변하는 우주 공간 속에서 만물을 지배하는 변하지 않는 우주의 근본 원리를 바로 아르케라고 하는 겁니다. 그러므로 아르케가 겉으로 드러난 것이 바로 뭐냐? 바로 로고스라는 겁니다. 그런 뜻에서 요한 사도가 로고스라는 말을 썼지 우리가 보는 글씨를 로고스라고 하는 것이 아닙니다, 여러분. 최초의 철학자이고 수학의 아버지라고 하는 탈레스는 만물의 근원은 물이야. 아낙시메네스는 만물의 근원은 공기야. 데모크리토스는 만물의 근원은 원자야. 엠페크리토스는 만물의 근원은 물, 흙, 불, 공기, 사원소야. 헤라크리토스는 불이야. 사도 요한은 로고스라고 이야기를 했습니다. 그러나 그들은 모든 만물이 알 수 없는 것에 의해 변화를 거치지만 그 가운데서 중심에 변하지 않는 것이 있으니 그것이 바로 로고스다라고 라는 말을 처음 쓴 사람이 바로 뭐냐? 헤라크레이토스라는 철학자입니다. 헤라크레이토스는 에베소에서 태어나서 에베소에서 철학을 한 사람입니다. 그러므로 에베소 사람들은 로고스라는 말을 아마 가장 많이 최초로 들었던 사람입니다. 그러므로 에베소에서 목회했던 사도 요한은 당연히 그들이 알고 있는 로고스라는 단어를 써서 로고스의 말씀이, 태초에 말씀이 있었다, 태초의 근원이 바로 로고스다라고 하는 헤라크레토스의 그 단어를 그대로 빌려다가 창세기 1장 1절에 쓰게 된 것입니다. 세상의 모든 것은 물로 인해, 공기로 인해, 불로 인해 변화가 되지만 그 모든 변화를 중심에서 컨트롤하는 변하지 않는 우주의 근본이 있으니 그것이 바로 로고스다. 그분이 이 땅에 오신 분이 바로 예수 그리스도입니다. 그런데 우리는 그것을 알지 못하고 로고스와 레마를 분리해서 레마는 우리가 개인적으로 들은 하나님의 말씀이고 로고스는 보편적인 말씀이야. 세상에 그런 헬라어가 어디 있습니까? 그런데도 기독교 100년 사이 그 말을 그대로 믿고 지금까지 인공지능 시살면서도 그것을 그렇게 믿고 있으니 로고스의 근본, 이 단어가 어떻게 생겼는가 인터넷에서 검색만 해봐도 다 아는 이야기를 그렇게 게으르다고밖에 할 수가 없는 것 아닙니까? 여러분, 지구와 태양 사이의 거리가 1억 5천만 킬로미터라고 합니다. 1억 5천만 킬로미터가 오늘 오는데 8분 20초 걸린다고 합니다. 8분 20초 전에 태양의 빛이 떠나서 지구로 오면은 딱 8분 20초 걸린다고 합니다. 그런데 그 시간이 조금 빨라지거나 조금 느려지게 되면 이 지구는 죽거나 더워져서 멸망하고 만다고 합니다. 그러면 지구의 멸망도 태양과 태양에서
지구로 오는 그 빛의 속도에 눈에 보이지 않고 가볼 수 없는 태양에서 지구까지 오는 빛의 속도에 따라 지구가 멸망할 수 있고 흥할 수 있다는 그 변화의 과정 속에서 또 변하지 않는 것은 바로 뭐냐? 바로 로고스 예수 그리스도를 의미합니다. 달과 지구 사이의 거리는 48,403km라고 합니다. 빛의 속도로 가게 되면 1, 2초면 가는 거리가 바로 달의 거리입니다. 그런데 이 달과 지구 사이의 거리에서 이것이 좁혀지거나 늘어나게 되면 대규모의 홍수나 지진과 화산 폭발이 일어나서 지구는 곤욕을 당한다고 합니다. 그러므로 우리 지구가 스스로 살아가는 게 아니죠. 지구 위에 사람들이 땅에서 떨어지지 아니하고 지금도 이렇게 평안히 살아가는 것은 달과 지구 사이의 거리, 태양과 지구 사이의 거리가 하나님이 예정한 대로 그대로 변하지 않고 돌아가고 있기 때문에 인 것을 우리는 알면 얼마나 좀 더 지금보다는 좀 겸비한 삶을 살지 않을까요? 그때 그 말씀이, 그때 그 사건이, 그때 그 사람이 마지막인 줄 알았다면 그때로 단 한 번만이라도 돌아가고 싶은 우리 그 때가 있습니까? 그 말씀의 깨달음 한 문장이 여러분의 마음속에 기억되어 있습니까? 인생의 삶의 우여곡절 속에서 변하지 않는 무엇 하나면 족한 것 아닙니까? 그것은 바로 로고스 예수 그리스도임을 우리가 깨달으면 좋겠습니다. 성경 66권은 이 세상을 이야기하려는 것이 아닙니다. 이 세상의 삶을, 이 세상에 보이는 것들에 대한 왕국을 이야기하려는 것이 전혀 아닙니다. 이 세상을 이해하려는 것처럼 인간의 문자로 기록됐지만 이것을 통하여 이 세상 너머의 것을 보여주려고 하고 들려주려고 하는 하나님의 소리와 그 마음에 문을 닫고 우리끼리 성경을 이 세상에 축복받는 이야기, 이 세상에서 죄를 용서받는 이야기, 이 세상의 이야기로만 제한시켜서 교회가 지금까지 왔으니 교회의 생명력이 희미해지고 있는 것입니다. 수천 년 전 갈대아 우리에 살던 한 사람이 있었습니다. 바로 아브라함이라는 사람입니다. 아브라함은 유프라테스 강을 건너 가나안 땅으로 왔습니다. 히브리인이라는 말은 어디서 생겼느냐? 갈대아 우르에는 바로 앞에 유프라테스 강이 있습니다. 그 강을 건너야지만 가나안 땅으로 올 수가 있는데 그 유프라테스 강을 건너 가나안 땅으로 왔다고 해서 그 주변 사람들이 아브라함과 그의 식구들 히브리인 강을 건너온 사람이라고 부른 데서 유래가 되는 겁니다. 창세기 1장과 1장부터 11장까지에는 외에는 그 나머지 12장 이하는 분명히 이 세상과 연결된 세상 이야기를 하고 있는 것이 맞습니다. 창세기 1장과 11장까지를 제외하고 나머지 12장 이후는 우리가 보더라도 이 세상과 연결된 세상 이야기와 사람의 이야기가 맞습니다. 세상사의 긴 성경 이야기를 통해 그 너머의 차원, 죽음 너머의 차원의 축복을 말하고 있는 것이 바로 성경입니다. 12장 이후에 나오는 세상의 이야기를 통하여 하나님의 나라의 본질을 설명하려고 하는 것이 바로 뭐냐? 창세기 1장과 11장까지의 내용입니다. 그 중에서도 1장이요, 그 중에서도 1장과 2장이요, 그 중에서 1장과 3장까지 점점 확대 부연해 설명하는 겁니다. 그런데 우리는 성경을 읽으면서도 그 너머 차원 복된 그 나라를 보지 못하고 세상 이야기에 매몰된 증거가 아브라함 한 사람, 가나안 땅에서 지금까지 세계에서 가장 큰 영향을 미치는 새 윌신 종교가 나왔다는 것만 가지고도 우리는 성경을 가지고 세상 이야기에만 매몰되어 있다고 하는 것을 우리가 알 수가 있습니다. 아나토리아 반도 지중해 해변가의 에베소와 밀레토스라는 도시가 나옵니다.
에베소에서 헤라클레이토스와 사도 요한이 활동했던 지역이고, 밀레토스는 철학의 시조라고 하는 탈레스가 태어나 철학을 한 곳이 밀레토스라고 합니다. 그래서 밀레토스 학파라는 철학의 학파도 고유하게 존재하죠. 에베소의 헤라클레이토스는 로고스라는 말을 철학자로 최초로 쓴 사람이며, 에베소의 목회자인 요한은 그래서 요한복음 1장 1절을 에베소 사람들이 가장 잘 알고 있는 로고스라는 말로서 요한복음을 시작했던 것입니다. 우리가 믿음하지만 이 믿음이라고 하는 것은 기억력의 문제가 아닙니다. 철학이라고 하는 것은 지혜라는 뜻인데, 철학은 답보다 답을 찾아가는 질문의 연속입니다. 하나님의 말씀도 마찬가지입니다. 누군가의 말을 듣고 공부해서 기억에 담아놨다가 아멘 하는 것이 아니고, 내 기억 속에 있던 이야기와 저 목사님 하는 이야기가 맞네, 그러므로 내 믿음이 맞네, 이것이 아니라 답을 찾아가는 겁니다. 창세기 1장 1절의 깨달음을 통해서 혼란과 혼돈에 빠지는 우리가 그 혼란 속에서 성령의 손을 잡고 답을 찾아가는 겁니다. 그때 예수가 우리 앞에 나타나서 내가 길이요, 내가 빛이요, 내가 진리요, 내가 생명이요, 내가 한나라로 들어가는 문이라고 말씀하시는 겁니다. 우리는 나 자신을 알아야 합니다. 너 자신을 알아야 합니다. 이것은 성경서 누누이 우리에게 이야기하고 있는 겁니다. 그런데도 우리는 소크라테스의 말을 통해서 너 자신을 알라는 이야기를 알고 있다고 기억하고 있습니다. 그러나 이것은 소크라테스 이야기가 아닙니다. 소크라테스가 그때 가장 유명한 신탁을 받는 델포이 신전을 들어가려고 하니까 그 델포이 신전 입구에 너 자신 알라는 문구가 써져 있는 것을 보고, 맞아, 저거야. 내가 저 델포이 신전에 들어가서 신께 무엇인가 물을 것이 아니라 내가 누구인지를 알고 질문하게 되면 모든 것들 궁금증이 풀릴 거야. 그리고 뒤돌아왔다는 겁니다. 그런데 그 델포이 신전 입구에 써져 있는 너 자신 알라는 글도 누가 쓴 것이냐? 호멜로스라는 장님 시인이 사용하던 문구를 어느 사람이 듣고, 델포이 신전에 어떤 문구를 하나 써야 되는데 어떤 문구를 쓰면 좋을까 고민하다가 눈이 먼 장님으로서 그 당시에 호메로스와 오디세이와 일리아드를 지은 호메로스의 말 중에서 딱 눈에 띄는 것, 너 자신 알라. 그러므로 수천 년 전부터 철학을 하고 무엇을 하고 했지만 인간의 중심 속에 변하지 않는 궁금한 점은 나는 누군가를 알기 위해 인문학적으로 세상적으로 고민하는 철학자가 있는 반면에 내가 누구인지 알기 위해서는 하나님 아버지가 누구인지를 알아야 되겠다는 그 간절함 속에서 창세기 1장을 찍는 순간 내가 하늘과 땅을 지었다. 하늘과 땅을 통해 자신이 누구인지를 우리에게 계시하시는 하나님의 숨겨있는 손을 듣는 순간 인간의 마음속에는 감당할 수 없는 혼돈이 옵니다. 이 혼돈 속에서 비로소 성령이 우리에게 오셔서 우리를 품고 하늘나라로 날아가고 있는 과정 중에 있는 겁니다. 그러므로 여러분은 순간도 홀로 있었던 적이 없습니다. 하나님의 나라는 우리 마음에 따라 달라 보이지요. 말씀의 깊이와 깨달음에 따라 환경에 따라 달라 보입니다. 셀 수 없이 다양하게 말입니다. 하나님의 나라는 수천 수만 가지로 데코르레스처럼 수십만 가지 색깔처럼 다양하게 세상을 비치는데 내가 깨달은 이 노란색만, 아니 빨간색만, 아니 청색만, 이것만이 바로 하나님의 나라라고 외치는, 믿음 좋다고 외치는 그들 때문에 하나님의 나라는 하나님이 누구인지를 깨달은 혼돈 때문에 생기는 그런 성령의 바람이 아니라 어둠의 바람이 이 땅을 더욱더 진창으로 만들어버리고 있습니다.
지금은 단순한 인공지능을 넘어서 채트 GPT라고는 묻고 답하는 인공지능이 세상의 문을 열기 시작했습니다. 어떤 사람이 무슨 말을 하더라도 다 대답을 하고 대화를 할 수 있다는 채트 GPT라는 인공지능이 올해 나왔습니다. 그러나 저는 감히 얘기합니다. 채트 GPT라는 인공지능이 우리에게 너는 누구냐 물으면 우리는 하나님의 말씀을 가지고 내가 누구인지 말할 것이다. 인공지능이 묻고 세상의 철학이 묻고 과학이 묻고 답은 성경이 해주는 이런 멋진 시대를 우리가 만들어 가야겠다는 생각으로 깊이 있는 하나님의 말씀의 광맥을 날마다 찾아 캐고 있는 것입니다. 실패와 패배로 인해 완벽해 보이던 우리의 작은 세계가 깨어질 때 비로소 우리는 껍질밖에 더 크고 아름다운 풍경을 보게 되는 것을 여러분 믿으시기 바랍니다. 그러니 졌다고 아프다고 실패했다고 가난하다고 비탄에 빠지지 말고 오히려 기뻐하라 감사하라 기도하라고 주님이 말합니다. 그러면 주님이 말합니다. 얘야 그까짓 거 사랑하는 법 몰라도 괜찮아. 사랑하는 법 몰라도 괜찮아. 우리가 먼저 사랑하면 되지. 사랑하면 안 보이던 것이 보입니다. 사랑하면 들리지 않던 소리가 들려서 귀멍거리에서 장님에서 해방이 됩니다. 그래서 주님은 눈먼 자 귀먹은 자에게 자신의 온전한 사랑을 부어주신 것입니다. 사랑은 아무리 생각해도 참으로 신묘막직합니다. 매사에 덤벙대고 눈치 없는 사람도 사랑하는 사람에 대해서만큼은 설렁컴주를 넘어서는 추리력과 통찰력을 발휘하게 되는 것을 우리는 경험하고 있죠. 믿으면 믿는 그 단 한 가지밖에 안 보여. 더군다나 그 믿음이라는 것도 사실은 자기 믿음이 아니야. 남들이 세뇌로 시켜놓은 믿음일 때가 많습니다. 그러므로 믿음으로만 산다고 하는 사람들은 우리는 조금은 한번 경계를 해야 합니다. 나의 가족, 나의 성경, 관심은 마음을 두는 데서 시작되고 지혜라고 하는 것은 이해에서 비롯되며 작은 부분까지 알아차리는 세심함은 익숙함과 친밀함에서 나오는 것임을 우리는 알고 있습니다. 쉽게 말하면 한마디로 말하면 사랑하면 보인다. 그런데 믿고 싶은 마음만 생기는 사람은 더 이상 사랑이 아니다 라는 것을 기억하시기를 바랍니다. 아멘.